这个房位于分路，在市中心附近。这个房进入是水泥路比较方便，进出方便。这个房的院子很大，包括车库，还有保姆房和室外卫生间。前面的就是可以作为保姆房或者监管人的住房。这个房总共有2层，6个卧室，6个洗手间。This house is located on Sub Street. It is close to Old Chinatown. It's around 1 kilometer from the Old Chinatown. This house has total 6 bedrooms and 6 bathrooms. It is outside also has a housemaid's room and a bathroom. As you can see, the house is nice decorated. 这个房装修比较有档次的，木头装修，细节方面比较好，而且总体来说，室内的光线是足够的。虽然是木头装修比较多，但是亮度是足够。第1层有2个卧室，2个洗手间。这个是房子右边的那个卧室，这里是公用洗手间，这里还有浴室和洗衣房。这个是厨房和餐厅เรือนหลังนี้ประกอบด้วย2 ชั้น 6 ห้องนอน6 ห้องน้ำทางเข้าออกสะดวกสบายเป็นทางคอนกรีตเรือนหลังนี้ตกแต่งด้วยไม้สวยงามและประณีตพร้อมด้วยเดินบ้านกว้างขวางทางหน้าบ้านจะมีบ่อนนอนของคนยามหรือบ่อนนอนของแม่บ้านและห้องน้ำใช้สำหรับสาธารณะ这个卧室是主卧这个房是木地板，所以总体来说是住的比较舒服。这个房在2层有4个卧室，其实这个房总共有7个房间，如果算外边的那个就是我们进到房右边有停车位或者车库的地方，那边有个保姆间或者那个或者保安室，那里的房间也是标准间比较大。这个房是朝南方向，进入是东边方向。从这个房到凯旋门大概2.5公里，如果到三江大概3公里左右，如果走科城物理园那边方向，也大概2点多公里，比斯兰房地产公司